అసలు ఈ గురక ఎందువల్ల వస్తుందంటారు? గురకలో ఏమవుతుంది అంటే అడ్డంకుల వల్ల గురక రావచ్చు, లేదా వయసు పెరిగే కొద్దీ. సో ఎప్పుడైతే గాలి పాస్ అవుతుందో అప్పుడు అవి వైబ్రేట్ అవుతాయి అన్నమాట. హాయ్ డాక్టర్, ఈ మధ్యన చాలామందికి ఎక్కువ గురక పెడుతూ ఉంటారు, రాత్రి పడుకున్నప్పుడు కానీ లేదంటే ఎప్పుడైనా మార్నింగ్ పడుకున్నప్పుడు కానీ. అసలు ఈ గురక ఎందువల్ల వస్తుందంటారు? చూడండి, ఈ గురక సమస్య అనేది ఈ కాలంలో చాలా ఎక్కువైపోయింది. బేసికలీ ఊబకాయం వల్ల గురక అనేది ఎక్కువైంది. గురకలో ఏమవుతుంది అంటే ఈ గాలిపోయే మార్గాలు నేరో అయిపోతాయి, చిన్నగా అయిపోతాయి. దానివల్ల ఒకటి ఊబకాయం వల్ల, రెండవది ఏదైనా ముక్కు దూలం వంకర, లేదంటే ముక్కు లోపల మాంసం ఎక్కువ ఉండటము, ముక్కు వెనకల అడినాయిడ్ అనే మాంసం ఉండటము, పిల్లల్లో ఎస్పెషలీ టాన్సిల్స్ పెద్దగా ఉండటము. సో ఈ బేసికలీ ఈ గాలిపోయే మార్గంలో ఉన్న అడ్డంకుల వల్ల గురక రావచ్చు, లేదా వయసు పెరిగే కొద్దీ ఈ మజిల్స్లో స్ట్రెంగ్త్ ఉండకుండా సాఫ్ట్ అయిపోతాయి. సో ఎప్పుడైతే గాలి పాస్ అవుతుందో అప్పుడు అవి వైబ్రేట్ అవుతాయి అన్నమాట. సో ఇది ఎస్పెషలీ జెంట్స్లో, తర్వాత లేడీస్ 50 అబవ్ ఏజ్ ఉన్న వాళ్ళల్లో, చిన్న పిల్లల్లో ఎవరికైతే అడినాయిడ్స్ టాన్సిల్స్ పెద్దగా ఉంటాయో, సో ఏదైనా అబ్స్ట్రక్షన్ ఉన్నా, అంటే గాలిపోయే మార్గంలో అడ్డంకులు ఉన్నా, లేదా వయసు పైపడడం వల్ల మనకి ఈ మజిల్స్ వీక్ అవ్వడం వల్ల, లేదా ఊబకాయం చాలా ఫ్యాట్ ఈ ఏరియాలో డిపాజిట్ అయ్యి ఈ ఫారింజియల్ ఏరియాలో మనకి గాలిపోయే మార్గాలన్నీ నేరోగా ఉంటే అప్పుడు గాలి వెళ్ళేటప్పుడు సాఫ్ట్ టిష్యూస్ వైబ్రేట్ అవుతాయి. ఈ సాఫ్ట్ టిష్యూ అంటే చిన్న నాలుక కానీ ఇవి వైబ్రేట్ అవ్వటం వల్ల సౌండ్ వస్తుంది. దీన్ని గురక అంటాం. ఓకే, నేను గురకకి సంబంధించి స్లీప్ యాప్నియా అని చెప్పి ఎక్కువ వింటున్నాను. అసలు ఈ స్లీప్ యాప్నియా అంటే ఏంటి? స్లీప్ యాప్నియా అంటే వీళ్ళు విపరీతంగా గురక పెట్టడం ఒకటి, రాత్రి నిద్రలో ఉలిక్కిపడి లేవటము, ఊపిరి ఆగిపోవటము, గాలి సరిగ్గా తీసుకోలేకపోవటము, శాచురేషన్స్ డ్రాప్ అవ్వటము, ఇలాంటివి జరుగుతాయి. దానికి తోడు పగలు ఎక్కడైనా కూర్చొని తూగుతుంటారు వీళ్ళు. ఎక్కడైనా ఇప్పుడు ఒక ఆఫీస్లో కూర్చొని లేదా క్లాస్లో కూర్చొని తూగుతుంటారు. సో అటువంటి సమస్య ఉంటే దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. వీళ్ళు గాలి సరిగ్గా తీసుకోలేకపోవటం వల్ల రిపీటెడ్గా నిద్రలో డిస్టర్బెన్స్ అయ్యి, దానివల్ల వాళ్ళకి స్ట్రెస్ హార్మోన్స్ రిలీజ్ అయ్యి సో ఎర్లీగా డ్యామేజ్ అనేది జరుగుతుంది. ఇప్పుడు ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళలో ఎలాంటి సమస్యలు ఉంటాయి? ఈ స్లీప్ యాప్నియా నేను ఇదివరకు చెప్పినట్టుగా డిస్టర్బ్డ్ స్లీప్ ఉంటుంది, రాత్రిపూట ఫ్రీక్వెంట్గా యూరిన్ రావటం ఉంటుంది, వీళ్ళకి చిన్న వయసులోనే హైపర్ టెన్షన్, బీపీ సమస్య ఉంటుంది, ఇన్సులిన్ రెసిస్టెన్స్ అంటే డయాబెటీస్ వచ్చే అవకాశం ఎక్కువ ఉంటుంది, ఊబకాయం వెరీ కామన్ ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళలో, ఫ్రెష్గా ఉండదు, ఎప్పుడు అలసిపోయి ఉంటారు, పని మీద ఇంట్రెస్ట్ ఉండదు. లేడీస్లో అయితే వాళ్ళకి బాడీ పెయిన్స్ రావటము, ఈజీ ఫెటిగబిలిటీ, ఊరికనే అలసిపోవటము, తర్వాత నిద్ర సరిగా పట్టకపోవటము, ఇలాంటి ప్రాబ్లమ్స్ ఉంటాయి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న లేడీస్లో. వాళ్ళు కాకుండా చిన్నపిల్లల్లో అయితే వాళ్ళు స్కూల్లో ఫోకస్ చేయలేకపోవటము, బెడ్లో 7 years 8 years ఏజ్ వచ్చిన యూరిన్ పాస్ చేయటము, నోరు తెరుచుకొని నిద్రపోవటము, కొక్కిరి బిక్కిరిగా పళ్ళు రావటము, హై ఆర్చ్డ్ ప్యాలెట్ అంటాం. ఈ నాలుక కరెక్ట్గా అపోజిషన్ లేకపోవటం వల్ల ప్యాలెట్ అనేది పైకి పెరుగుతుంది వాళ్ళకి, అది రావటం. అడినాయిడ్ ఫేసెస్ అంటే ఈ మొహం కోలగా పెరగటము, చూడటానికి కూడా వాళ్ళు ఒక మఫ్ లాగా, అంత ఇంటెలిజెంట్ చైల్డ్ లాగా అనిపించకపోవటము. సో ఇలాంటి సమస్యలు ఉంటాయి. ఒకవేళ అడినాయిడ్ మరీ పెద్దగా ఉంటే వాళ్ళకి ఫ్రీక్వెంట్గా ఇయర్ ఇన్ఫెక్షన్స్ రావటము, సరిగ్గా చెవులు వినపడకపోవటం కూడా ఉండవచ్చు పిల్లవాళ్ళలో.